వంట రూమ్ చూసేసారు కదా, లెట్స్ మూవ్ ఫర్ హాల్. ఇదే మా హాల్. చూడండి బుజ్జిగా కృష్ణుడు ఎలా తింటున్నాడో విన్నా. బాగుంది కదా ఫోటో. నాకు చాలా ఇష్టం, ఎక్కువ ఇక్కడే ఫొటోస్ తీసుకుంటూ ఉంటా. ఇంకా చూడండి చూడండి బాగా చూడండి. ప్లాస్టిక్ పూలు ఊరికే అలా వేలాడిచ్చాము ఫొటోస్కి, బాగుంటుంది. ప్లస్ చూడడానికి కూడా ఎవరైనా వస్తే బాగుంటుందని. టేబుల్ ఫ్యాన్ చిన్నది, పెడాస్టార్ ఫ్యాన్, క్రాంప్టాన్, కళ్యాణ వెంకటేశ్వరుడు, కళ్యాణ వెంకటేశ్వర స్వామి. ఇక్కడ చూసారు ఎంత బాగుందో, గోల్డ్ చమ్కిల్ చమ్కిల్గా చాలా బాగుంది. 2019ది. ఇక్కడంతా బాగుందని చెప్పి అట్లే పెట్టుకొని ఉన్నాం. చూడండి ఇది రాకూడదని చెప్పి థ్రెడ్ వేసి పెట్టాం కూడా, కింద రాళ్ళు. అది మళ్ళీ చూపిస్తాను ఎప్పుడైనా. సో బుజ్జిగా ఇక్కడ చూడండి దూడ ఆవు పాలు తాగుతున్నట్టు ఎంత బాగుందో ఫోటో. ఇవి వెనకాల మా నాన్నమ్మ మందులు పెట్టుకుంటూ ఉంటుంది. ఇద్దండి ఇద్దండి. ఇది వచ్చేసి మా నాన్నమ్మ. ఓకే ఇవి ఫోటో, ఫ్యామిలీ ఫోటో అంతే. ఇంకా ఇక్కడ చెయ్యి దీంట్లో ఫోన్స్ పెట్టుకుంటూ ఉంటారు. ఇప్పుడు అంతా స్మార్ట్ ఫోన్ కదా, ఇప్పుడంతా స్మార్ట్ ఫోన్స్ కదా, ఎవరు ఎక్కువ వాడట్లేదు. చిన్న ఫోన్ అయితే ఉంది, చిన్న ఫోన్ అయితే పెట్టుకోవచ్చు కానీ పెట్టుకోవడం లేదు స్మార్ట్ ఫోన్స్ కాబట్టి. ఏదో అప్పుడప్పుడు ఎరేజర్స్ అలా పెట్టుకుంటూ ఉంటాం. ఇక్కడ వచ్చేసి స్కెచెస్, పెన్సిల్స్ చిన్న చిన్నవి పెట్టుకుంటున్నాం. ఇది తాతయ్య మెడిసిన్స్. ఓకే ఇవన్నీ మా తాతయ్యవి మెడిసిన్స్. ఇది కూడా తిడతాడు మళ్ళీ పోతే. కోమ్స్. ఓకే ఇది వచ్చేసి చిన్న చిన్నవి మా ఇంటి దగ్గర రాముల వారి గుడి ఉంది, అక్కడ పెడతా ఉంటారు, అక్కడ అమ్ముతూ ఉంటారు పండగకి. సో అక్కడ మట్టి బొమ్మలు కొన్నాం, బాగున్నాయి కదా. ఇక్కడ కూడా చూడండి ఎంత బాగున్నాడు కృష్ణుడు. రాళ్ళు గ్లాస్లో వేసుకొని చిన్న చిన్న చెట్లు. ఇదండి చేప చూపిస్తా, చిన్న చేప. ఇక్కడ కూడా సేమ్ అంతే. అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి మా అక్క ఫోటో, మా అక్క చిన్నప్పటిది అనమాట. ఇక్కడ వచ్చేసి మా అక్క కృష్ణుడు వేషం వేసిందంటే చిన్నప్పుడు, ఆ ఫోటో. ఇది మా పెద్దనాన్నకి వచ్చింది గిఫ్ట్. గిఫ్ట్ కాదు, ఏమంటారు అది, తెలుగు పంచాయతీ సెక్రటరీ, బెస్ట్ పంచాయతీ సెక్రటరీగా ఇచ్చారు అని చెప్పు. బెస్ట్ పంచాయతీ సెక్రటరీగా ఇచ్చారు. సో ఇది వచ్చేసి ఓకే చూడండి. ఇది వచ్చేసి షార్ప్నర్ అన్నమాట. ఇదండి బట్ మేము ఊరికే స్టైల్గా ఉంటుందని చెప్పి ఊరికే అలా పెట్టుకొని ఉన్నాం. ఈడ కావాల్సినప్పుడు వాడుకుంటాం. సో ఇక్కడ వచ్చేసి మా తాతయ్య, పెద్ద ఉన్నప్పుడు మా తాతయ్య, చిన్నగా ఉన్నప్పుడు మా తాతయ్య. రాధాకృష్ణులు బాగున్నారు కదా, చాలా దాంట్లో నేను పెట్టాను, ఇది మీకు చూసే ఉంటారు అంతే. ఇక్కడ చిన్న చిన్న ఇల్లులు, వెయిట్ ఐల్ షో యూ. ఇది కూడా రాముల వారి గుడిలోనే కొన్నాం, కొంచెం ఇరుగుంది, ఎప్పుడో కొన్నది. చిన్న చిన్న చెట్లు, ఇది కూడా రాముల వారి గుడిలోనే. అన్నీ అక్కడే కొంటూ ఉంటాం, బాగుంటాయి. చూసారా ఎప్పుడో చిన్నప్పుడు కొన్నాను ఇది. ఇది వచ్చేసి అలారం క్లాక్. అక్కడ అన్ని మెడిసిన్స్ అవన్నీ ఉన్నాయి. ఇవి కూడా కొన్ని మెడిసిన్స్ పెట్టుకునింది. ఇక్కడ వచ్చేసి వినాయకుడు. సో ఇదండి బాగున్నాయి కదా. ఇది కూడా రాముల వారి గుడి దగ్గర కొన్నాం, అన్నీ అక్కడే కొంటుంటాం. ఈ క్యాలెండర్ వచ్చేసి మాకు ఎవరో గిఫ్ట్గా ఇచ్చారు, గుర్తులేదు ఎవరు ఇచ్చారో. ఇది తిప్పుకుంటూ ఉంటాం. సో ఇది వచ్చేసి మా నాన్నమ్మకి రిటైర్ అయ్యేటప్పుడు గిఫ్ట్గా వచ్చింది, పెద్ద నాన్నమ్మకి. అదే ఇందిర నాన్నమ్మకి ఫోటో చూపించాను కదా, ఆ నాన్నమ్మకి. ఇదండి ఇది అన్నీ గిఫ్ట్గా వచ్చాయి. వెయిట్ అండ్ షో యూ దిస్ ఆల్సో. ఇది పోయింది, పట్టు చూపించా. వినాయకుడు ఇక్కడ పెడతాను, మళ్ళీ పెట్టచ్చు నీట్గా. ఇది వచ్చేసి 2020 ఫస్ట్ ఇయర్ది దాని క్యాలెండర్. బాగుంది కదా, అక్కడ పెట్టుకుంటూ ఉంటాం, ఇలా తిప్పుతాం.
బాగుంది మంత్కి అలా అన్నమాట. అక్కడ కూడా క్యాలెండర్ ఉంది, అది కూడా 2020దే. బాగున్నాడు కదా వెంకటేశ్వర స్వామి, అక్కడ కొండపైన కొన్నాము కండి అది, చూడండి. సో ఇది వచ్చేసి మా డ్రెస్సింగ్ టేబుల్ అన్నమాట. సో చూడండి, ఇది కృష్ణుడు. ఇక్కడ వచ్చేసి బొట్లు అని పెట్టుకుంటూ ఉంటాం. పౌడరు మా తాతయ్యది, ఇది కమ్మలు, బొట్లు, ఇది దువ్వనది పౌడర్, ఇక్కడ క్లిప్స్ ఉన్నాయి అంతే. సో చూసారు కదా, ఇది వచ్చేసి మా మమ్మీ రెడీ, ఇక్కడ మేము రెడీ అవుతూ ఉంటామండి. సో నెక్స్ట్ వచ్చేసి ఐ షో యూ ఫ్రిడ్జ్. ఇదండి మా రాజీ నానమ్మ, సెకండ్ నానమ్మ, ఫస్ట్ నానమ్మ ఇందిర్ నానమ్మ. సో ఇది మా ఫ్రిడ్జ్ బాగుంటుందని చెప్పి ఇక్కడే పెట్టుకొని ఉన్నాం మేము. ఇది వచ్చేసి మిషన్, నానమ్మ మాకు ఏది కావాలంటే అది కుట్టిస్తూ ఉంటుంది. సో ఇదేంటిది, మంగళదీప్ అంట, సాంబ్రానిది. ఓకే, పౌచ్, పర్సు, ఇది తాళాలు, శారీది ఇదండి చూపిస్తా. కొత్త చీర కుట్టుకోవాలంట, చాలా రోజులుగా పెట్టుకొని ఉంది, ఇంకా కుట్టుకోలేదు. అది షో యూ మా నానమ్మ ఆల్సో. ఫేస్ చూపి బాగానే ఉండవులే. ఓకే, ఎంతో ఇష్టమైన మా మేడం గిఫ్ట్గా ఇచ్చింది శారీ. ఎస్ అంతే, కత్తెర. సో దిస్ ఈజ్ అవర్ మిషన్. నెక్స్ట్ వచ్చేసి ఫొటోస్ చీర ఇది చేస్తాను. ఓకే, పట్టుకున్నానమ్మా. ఇక్కడ ఫస్ట్ ఫోటో నేనే అంట, అసలు నేనే నమ్మలేకపోతున్నా. అప్పుడు సున్నం డబ్బా ఇస్తే కానీ కూర్చోలేదంట అక్కడ ఫోటోకి. సో అక్కడ అసలు నేను ఉన్నట్టు లేను కదా, చూడండి. ఇక్కడ వచ్చేసి మా తాతయ్య, మా తాతయ్య కూడా అలాగే ఫోటోలు అంటే చాలా ఇష్టం, పిచ్చి, చాలా పిచ్చి మా ఇద్దరికి. సో ఇక్కడ వచ్చేసి నేను, మా అక్క, వెయిట్ అదో మా అక్క, ఇక్కడ వచ్చేసి నేను. ఇక్కడ వచ్చేసి మా అక్క చిన్నప్పుడు, మేము పుట్టక ముందంట. ఇక్కడ మా తాతయ్య ఎంత స్టైల్గా నించుకున్నాడో చూడండి. ఇక్కడ కూడా మా తాతయ్య. ఇది కూడా ఇక్కడంతా గుర్తుగా ఉండాలని చెప్పి అన్ని అలా పైన పెట్టేసుకున్నాము. చాలా పిచ్చి ఫోటోస్ అంటే చాలా అంటే చాలా. సో దిస్ ఈస్ అబౌట్ అవర్ హాల్. ఇదేమో హాల్. ఇది బెడ్, స్మాలెస్ట్ బెడ్, దివాన్ కాట్. ఇక్కడ ఇలా కూర్చొని రాసుకుంటూ ఉంటాం, అప్పుడప్పుడు ఏమైనా బాగాలేదనుకో ఇక్కడ పడుకుంటూ ఉంటాం. సో నెక్స్ట్ లెట్స్ మూవ్ ఫర్ బెడ్రూమ్. తాతయ్య మొత్తం ఒక రౌండ్ వేద్దాం. ఒకసారి ఫుల్ చూపించాయి. ఏసీ, ఏసీనా? ఏసీ నేను చెప్పలేదు. సో గైస్ నేను మర్చిపోయాను, ఇదే మా ఏసీ. చూడండి, సమ్మర్ వచ్చిందంటే దిమ్మ తిరిగే బిల్లు వస్తుందండి, 3000 వస్తుందండి మాకు. ఇట్స్ లాయెడ్ ఏసీ. మా నాన్నమ్మకి దాంట్లో అమితాబ్ బచ్చన్ ఉన్నాడని తీసుకునిందంట. అమితాబ్ బచ్చన్ ఉన్నాడని సంథింగ్. దిమ్మ తిరుగుతుందండి సమ్మర్ వస్తే, సూపర్ గా. వస్తున్నా. సో మా హాల్ చూసేసారు కదా, లెట్స్ మూవ్ ఫర్ బెడ్రూమ్. సో ఇదే మా బెడ్రూమ్, స్మాలెస్ట్ బెడ్రూమ్, చిన్ని బెడ్రూమ్. మా వాషింగ్ మిషన్, బట్టలు నిండిపోయాయి ఉతకాలి. సో ఇక్కడ వచ్చేసి వుడ్ వర్క్ చేయలేదు, కర్టన్స్ లాగా వేసేసాము అంతే. ఇక్కడంతా బట్టలు ఉంటాయి, ఇవి టవల్స్, కావాల్సినప్పుడు టవల్స్ వాడుతూ ఉంటాం కదా. ఇది వచ్చేసి మా నాన్నమ్మ బీరువా, చీరలు ఉంటాయి. నేను చూపిస్తాను, వచ్చాడు చీరలు ఈడే ఉంటాయి ఫుల్గా. మాస్క్ ఈడు పెట్టుకుంటుంది, మాస్క్లు, శారీస్, బ్లౌజెస్. ఇక్కడ వచ్చేసి బ్లౌజెస్, గోల్డ్ అవంతా పెడతాం ఇక్కడ. చూడండి. సో లెట్స్ క్లోజ్ ఇట్. ఇది మీ తాతయ్య బీరువా, మా తాతయ్య బీరువా. లెట్స్ ఓపెన్. మా తాతయ్యవి లోపల ఇదా. సో ఇది మా తాతయ్య లాకర్. ఇవన్నీ మా తాతయ్య వాచ్ల కలెక్షన్ అనమాట. చూసారా, వాచ్లు, గోల్డ్ వాచ్, సిల్వర్
కొన్ని వాచెస్ ఉన్నాయి చూడండి. మా తాతయ్యకి వాచ్లు అంటే అంత పిచ్చి. వాచ్లే కాదు అన్ని పిచ్చి, బట్టలు పిచ్చి. సో అయిపోయింది పని. వెయిట్ ఇక్కడంతా చున్నీలు పాపం మాస్కులు పెడతాము. సో ఇక్కడ వచ్చేసి చాలాక ఇక్కడ కూడా ఉన్నాయండి నా పట్టు. అమ్మ ఎన్ని చీరలు. లాస్ట్ షెల్ఫ్ మాత్రం మా తాతయ్యకి, ఫస్ట్ షెల్ఫ్ మాత్రం తాతయ్యకి. లాస్ట్ షెల్ఫ్ పెద్దనా ఉంది కదా. అవునా, ఓకే. పట్టు శారీస్ అండి 2 షెల్ఫ్. పైన మా అదే వాళ్ళ తాతయ్యది, కింద మా పెద్ద అబ్బాయి పెట్టుకుంటాడు. ఇది చిన్న బెడ్రూమ్ అండి మాది. బాగుంది కదా బెడ్, పెద్ద బెడ్డే కాకపోతే చిన్న రూమ్. అది అటు సైడు బాత్రూమ్ అండి, కామన్. ఇది మా వాషింగ్ మిషన్. ఇక్కడంతా కట్టన్ వేసేసాం, వుడ్ వర్క్ చేయించలేదు. 2 బీరువాసే. సో మా పాప హోమ్ టూర్ చేయాలని ఒకటే గొడవ. మా వాకిలు చూపిస్తాను, వచ్చేయండి. ఈరోజు మా పాప కష్టపడి నైట్ వేసేసింది ముగ్గులంతా. ఇది వచ్చేసి పసుపు కుంకుమ స్నానం చేసాక పెట్టాను. సో బాగుంది, ఆ ముగ్గు బాగుంది కదా, చిన్ని ముగ్గు, చాలు, ఎక్కువ వేసుకోము మేము. సో నెక్స్ట్ వచ్చేసి ఈ ముగ్గు చూపిస్తాను. దానికి ముందు ఇద్దండి, ఇది బాగుంది కదా తమలపాకు చెట్టు. ఇక్కడ మేము ఎక్కువ తెంపుకుంటూ ఉంటాం ఫర్ పూజలో వాటికంతా, బయట ఎక్కువ కొనుక్కోం. సో ఇక్కడ వచ్చేసి దిష్టికి సూర్యుడు, ప్లస్ అక్కడ కూడా వినాయకుడు ఉన్నాడు, దిష్టి గణపతి అంటారంట. సో ఇది చిన్నది టీలో వేసుకోవడానికి తులసాకుకి చిన్నగా నాటింది నానమ్మ. శంకు పువ్వు, శంకు పుష్పం, అది పాలాకు చెట్టు, ఇది పాలాకు. ఇది వచ్చేసి తులసి చెట్టు ముందు నేను వేసిన ముగ్గు అండి. అక్కడ తులసి చెట్టు, ఇక్కడ ఆ చెట్లు పుదీనా. ఇది వచ్చేసి పుదీనా చెట్టు, ఇది కూడా తమలపాకు చెట్టు, చిన్న తమలపాకు. అలా చిన్న చిన్న వేసి ఎవరికైనా గిఫ్ట్గా ఇచ్చేస్తూ ఉంటాం బాగా క్లోజ్ ఫ్రెండ్స్కి. ఈసారి వేసాను, ఒకసారి అయితే మా ఫ్రెండ్ గీతాకి ఇచ్చాను. ఈసారి ఎవరైనా మా పిల్లలు వాళ్ళ ఫ్రెండ్స్కి, మంచి ఫ్రెండ్స్కి ఇచ్చేస్తామండి. మంచి అంటే ఐ మీన్ బాగా క్లోజ్ ఫ్రెండ్స్కి ఇస్తాము. మా తులసి చెట్టు ఇది కొంచెం పాడవుతుంది, చేంజ్ చేయాలి. ఓకే ఫ్రెండ్స్, చూడండి పాప గోలకి నేను హోమ్ టూర్ చేశాను. కమ్ లెట్స్ గో ఇన్సైడ్ హోమ్. సో చూడండి, పసుపు కుంకుమ కూడా పెడుతుంది మా పాప. ఫ్రైడే వచ్చిందంటే ఇల్లు కలకలలాడిస్తుంది. ఓకే గాయ్స్, ఇక్కడ బుక్స్ పెడతాం, చూపిలేదు కదా. అందులో సగం బుక్స్ వాళ్ళ పెదనాన్నవే ఉంటాయండి. మా పెద్ద అబ్బాయి బాగా పుస్తకాలు పురుగువాడు, చదువుతూనే ఉంటాడు. జాబ్ చేస్తున్నా ఇప్పటికీ కూడా రకరకాల ఒక పెద్ద పుస్తకాల బ్యాంక్ అనుకోవచ్చు వాడిని. ఓకే కన్నా. సో గాయ్స్, ఇదే మా హోమ్ టూర్. మా చిన్న ఇల్లు, చింతలేని ఇల్లు, ఏదో ఉన్నంతలో నీట్గా పెట్టుకుంటాము, నీట్గా ఉంటుంది. సో దిస్ ఈజ్ అవర్ హోమ్. ఓకే ఫ్రెండ్స్, ఈ హోమ్ టూర్ మీకు నచ్చినట్లుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న గంటని టంగ్ అని కొట్టండి. మీరు కొట్టినట్టుగా ఉంటే మేము పెట్టిన ప్రతిసారి మీకు నోటిఫికేషన్ వస్తుంది, మేము పెట్టిన వీడియోస్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ, బాయ్, సీ యూ ఇన్ నెక్స్ట్ వీడియో.